కోనసీమ జిల్లా రామచంద్రపురం నియోజకవర్గం రామచంద్రపురంలో క్లస్టర్ 1, 2 ప్లేస్లలో క్లస్టర్ 1లో ఫస్ట్ ప్లేస్ రావడం జరిగింది. ఈ విజయానికి ఆ వార్డులలో నాయకులు కార్యకర్తలు ఆనందిస్తూ గౌరవనీయులైన సత్యం ఫౌండేషన్ అధినేత వాసంశెట్టి సత్యం, అలాగే పెద్దలు తెలుగుదేశం పార్టీ సీనియర్ నాయకులు గరిగపాటి సూర్యనారాయణ, క్లస్టర్ 1 అధ్యక్షులు మేడిశెట్టి సూర్యనారాయణ, టౌన్ అధ్యక్షులు ఉండవిల్లి శివ, టౌన్ మహిళా అధ్యక్షురాలు వజ్రపు రాజేశ్వరిలకు ఈరోజు సన్మానం చేయడం జరిగింది. వాసంశెట్టి సత్యం 25 లక్షల రూపాయల క్లస్టర్ 1 వార్డులు అభివృద్ధికి ఇవ్వడం జరిగింది. ఆ క్లస్టర్ 1 వార్డులలో ఉన్న నాయకులు కార్యకర్తలు వాసంశెట్టి సత్యంకి దుస్సాల్వా కప్పి పూలమాలకృతులను చేసి అభినందనలు తెలియజేశారు.